హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు కార్తికేయ కలెక్షన్స్. ఈరోజు మనం ఒక అన్బాక్సింగ్ వీడియో చూద్దామండి. అవేంటంటే హిప్ చైన్స్ అన్నమాట. ఇది అండ్ ఇంకొక 2 అండి. ఈ 2 అన్నమాట. మొత్తం 3 హిప్ చైన్స్ ఒక కస్టమర్ తీసుకున్నారు నా దగ్గర. వాళ్ళు ఓపెన్ చేస్తున్నారు చూడండి. అన్బాక్సింగ్ వీడియో అనేది మనం డీలర్కి ప్రూఫ్ కదా, అది చాలా జాగ్రత్తగా తీయాలండి. మనం ఆన్లైన్లో పర్చేస్ చేసుకున్న ఏదైనా సరే మనకి అన్బాక్సింగ్ వీడియో కంపల్సరీ తీయమని చెప్తారు. సో అన్బాక్సింగ్ వీడియో అనేది చాలా జాగ్రత్తగా వీడియో రన్ చేసుకుంటూ ఓపెన్ చేయాలండి. మనం 4 సైడ్స్ కూడాని వాళ్ళు ఓపెన్ చేస్తున్నారు. హిప్ చైన్స్ చాలా బాగా నచ్చాయండి నా కస్టమర్కి, చాలా బాగున్నాయి అన్నారు. మీరు కూడా చూడండి. ఆ హిప్ చైన్స్ అంటే మనం పిక్కి రియల్కి తేడా ఉంటుందేమో అని అపోహలో ఉంటాం కదా. ఏం కాదండి, సేమ్ యాజ్ ఇట్ ఈజ్ ఉంటాయి. అసలు ఆన్లైన్లో జ్యువెలరీ అయితే ఎంత బాగున్నాయంటే అసలు మన మార్కెట్లో కూడా మనకి అంత రీజనబుల్ ప్రైస్కి రావండి ఆ టైపు. చాలా అంటే చాలా బాగున్నాయి. చూడండి, ఎవరైనా నా వీడియో ఫస్ట్ టైం చూస్తున్నట్లయితే చివరి వరకు చూడండి. నచ్చినట్లయితే నా వేరే వీడియోస్ కూడా ఉన్నాయి కదా మన ఛానల్లో, అవన్నీ కూడా ఒకసారి చూడండి. నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకున్న ఛానల్ని, ఎప్పటికప్పుడు మీకు అప్డేట్స్ అనేవి వస్తూ ఉంటాయి. చూడండి, వాళ్ళు ఓపెన్ చేస్తున్నారు హిప్ చైన్స్. మొత్తం 3 హిప్ చైన్స్ ఆర్డర్ చేసుకున్నారు నా దగ్గర. ఆ 3 కూడా వాళ్ళు ఓపెన్ చేసి చూస్తూ ఉంటారు. వీడియోని చివరి వరకు చూసి నా ఛానల్ ఎంకరేజ్ చేయండి.